హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. సరస్వతి వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో నిత్యం భాగవత సేవయ ఎవ్రీడే శ్రీమద్ భాగవతము అనేటువంటి క్లాసులలో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము దక్షిణుచే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలోని 30వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 30వ శ్లోకము. హరే కృష్ణ. భృగురువాచ యన్మాయయా గహనయాపహృతాత్మబోధా. యన్మాయయా గహనయాపహృతాత్మబోధా. యన్మాయయా గహనయాపహృతాత్మబోధా. బ్రహ్మాదయస్తనుభృతస్తమసి స్వపంతః. బ్రహ్మాదయస్తనుభృతస్తమసి స్వపంతః. బ్రహ్మాదయస్తనుభృతస్తమసి స్వపంతః. నాత్మన్ శ్రితం తవ విదంత్యధునాపి తత్వం.
नात्मन्त्रितं तव तव विदन्त्यधुनापि नात्मन् श्रितं तव विदन्त्यधुनापि तत्त्वम् नात्मन्त्रितं तव विदन्त्यधुनापि तत्त्वम् नात्मन् श्रितं तव विदन्त्यधुनापि तत्त्वम् नात्मन्त्रितं तव विदन्त्यधुनापि तत्त्वम् सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः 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 हरे कृष्ण। भृगुरुवाच यन्मायया गहनयापहृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसि स्वल्पन्तः यन्मायया गहनया पहुतात्मबोधा यन्मायया गहनयापहृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसि स्वपन्तः यन्मायया गहनयापहृतात्मबोधा नात्मन् श्रितं तव विद्यधुनापि तत्त्वं सोऽयं प्रसीदतु भवन् प्रणतात्मबन्धुः नात्मन् श्रितं तव विदन्त्यधुनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः नात्मन् श्रितं तव विदन्त्यधुनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः नात्मन् तव विदन्त्यधुनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः हरे कृष्ण। మొత్తం శ్లోకం భృగురువాచ యన్మాయయా గహనయాపహృతాత్మబోధా బ్రహ్మాదయస్తనుభృతస్తమసి స్వపంతః నాత్మన్ శ్రితం తవ విదంత్యధునాపి తత్వం सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः भृगुर्वाच हरे कृष्ण। वेंकट नरसिंहदास प्रभु, विशालवती माताजी। हरे कृष्ण प्रभु जी। हरे कृष्ण। भृगुर्वाच यन्मायया गहनया प्रवृत्तात्मबोध ब्रह्मादयास्तनुभृत स्तमसि स्तपन्तः नात्मान् श्रितं तव विद्वनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। भृगुरुवाच यन्मायया गहनया पहृतात्मबोधा ब्रह्मदयस्तनु
వృతస్తమసి స్వపంతః నాత్మన్శ్రితం తవ విద్యంతు దునాపి తత్వం సోయం ప్రసీదతు భవాన్ ప్రణతాత్మ బంధుః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, మాధవి నీలపు మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. యన్మాయయా గ్రహణాయ ఆత్మబోధ బ్రహ్మాయస్థాను సమస్తమతే స్వపంతః ఆత్మాశ్రితం తవ విద్యుంచదపి తత్వం సోయం ప్రథిత భవాన్ ప్రణదాత్మబంధుః. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. భృగురువాచ యన్మాయయా గహనయాపహృతాత్మబోధ బ్రహ్మదయాస్తనుభృతస్తమసి స్వపంతః నాత్మన్శ్రితం తమ విదంత్యధునాపి తత్వం సోయం ప్రసీదతు భవాన్ ప్రణతాత్మబంధుః. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. శోభరాణి మాతాజీ, వసంతబాయి మాతాజీ, సూర్యకం ప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భృగురువాచ యన్మాయయా గహనయా పహృతాత్మబోధ బ్రహ్మాదయస్తనుభృత సమసి స్వపంతః నాత్మన్శ్రితం తవ విదంత్యధునాపి తత్వం సోయం ప్రసీదతు భవాన్ ప్రణతాత్మబంధుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. భృగురువాచ యన్మాయయా గహనయాపహృతాత్మబోధా బ్రహ్మాదయస్తనుభృతస్తమసి స్వపంతః నాత్మన్శ్రితం తవ విదంత్యధునాపి తత్వం సోయం ప్రసీదతు భవాన్ ప్రణతాత్మబంధుః. హరే కృష్ణ ప్రభు, ప్రణామాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భృగురువాచ యన్మాయయా గహనయా పరుతాత్మబోధ బ్రహ్మాదయా తనుభృతా తమసి స్వపంతః నాత్మాన్సితం తవ విదున్యాదునాపి తత్వం సోయం ప్రసీదతు భవాన్ ప్రణతాత్మబంధుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. భృగురువాచ. శ్రీ భృగువు పలికెను. శ్రీ భృగువు పలికెను. యత్ ఎవరైతే మాయయా మాయచే గహనయా దురస్తరమగు అపహృత అపహరింపబడిన ఆత్మబోధాః స్వరూప స్థితి జ్ఞానము బ్రహ్మ ఆదయః బ్రహ్మాదులు తనుభృతః దేహదారులకు జీవులు తమసి తమస్సునందు స్వపంతః నిద్రించుచున్నారు. ఆత్మన్ జీవుని యందు శ్రితం నిలిచియున్న తవ నిన్ను నా విదంతి ఎరుగజాలరు అదునా ఇప్పుడు అపి నిక్కముగా తత్వం పూర్ణ స్థితిని సహా నీవు అయం ఈ ప్రసీదతు కరుణ చూపి
కరుణించి భవాన్ భవాన్ నీవు నీవు ప్రణత ఆత్మ ప్రణతాత్మ శరణాగత జీవునికి శరణాగత జీవునికి బంధువు శ్రీకృష్ణ భావము బై శ్రీల ప్రభుపాదుల వారు శ్రీల ప్రభుపాదు. శ్రీ భృగువు పలికెను, ఓ దేవా అత్యున్నతుడగు బ్రహ్మదేవుడు మొదలుకొని సామాన్యమగు చీమ వరకు గల జీవులందరూ దురస్తరమగు మాయచే ప్రభావితులై వారి నిజ స్థితిని ఎరగకున్నారు. ఎల్లరును దేహాత్మ భావననే కలిగియుండి తమస్సులో మునిగియున్నారు. ప్రతి జీవుని యందు ఏ రీతి నీవు పరమాత్మ రూపమున వసింతువో వారు ఎరుగజాలకున్నారు. అంతియేగాక నీ పూర్ణ స్థితిని సైతము వారు అవగతము చేసి కొనజాలకున్నారు. కానీ శరణు నొందిన వారలకు నీవు నిత్య బంధువు రక్షకుడవై ఉన్నావు. కనుకనే మా ఎడ కరుణను చూపి అపరాధములన్నింటినీ క్షమింపుము. హరే కృష్ణ. భక్తవత్సల మురహరిదాస్ ప్రభు చదవండి భాష్యం. హరే కృష్ణ ప్రభుజీ, దండ ప్రణాం. భాష్యము. జయశీల ప్రభుపాద వారికి జై. దక్షయజ్ఞము నందు బ్రహ్మ రుద్రాదులతో సహా తమలో ప్రతి ఒక్కరూ చూపినట్టి సిగ్గుమాలిన స్వభావమును గూర్చి భృగుముని ఎరుగి ఉండెను. బ్రహ్మరుద్రులతో సహా ఎల్లరూ దేహాత్మ భావనలోనే మాయలోనే ఉన్నారని అతడు బ్రహ్మదేవుని భౌతిక జగమునందలి జీవులలో ప్రముఖుడు. నా నామమును పేర్కొనట ద్వారా తెలుపుకోలేను. ఒక విష్ణువే వాటికి పరమైన వాడు. భృగుముని భావన అదియే. మనుజుడు దేహాత్మ భావనలో ఉన్నంత వరకు పరమాత్మని లేదా దేవదేవుని అవగతం చేసుకొనుట మిగుల కష్టతరము. బ్రహ్మదేవుని కన్నను తాను గనుడను కానని ఎరిగి ఉండియే భృగువు తనను అపరాధులలో జమకట్టి ఉండెను. అజ్ఞానులకు అనగా బద్ధజీవులకు ప్రకృతి ప్రభావమున గల తమ అనిశ్చిత స్థితిని అంగీకరించుట తప్ప వేరొక మార్గమే లేదు. కనుక విష్ణు భగవానుని శరణజొచ్చి క్షమార్పణను వేడుటయే దానికి పరిష్కారం. దాని యందు మనుజుడు కించిత్తు కూడా తన స్వశక్తిపై ఆధారపడక తారణకయ దేవదేవుని నిర్హేతుక కరుణపైననే ఆధారపడవలెను. కృష్ణ భక్తి రసభావితుని పూర్ణత్వ స్థితి అదే. భగవానుడు ఎల్లరికీ మిత్రుడే అయినను శరణాగతుడైన వాని ఎడ విశేషముగా మిత్రత్వమును చూపును. కనుక బద్ధజీవుడు భగవానునికి శరణాగతునిగా ఉండటమే సరళమైన విధానం.
భవబంధము నుండి బయటపడుటకు ఆ దేవదేవుడు అతనికి సమస్త రక్షణమును నొసగగలడు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతము 4వ స్కందము అయినటువంటి 7వ అధ్యాయము దక్షిణ చేత యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలో చూస్తూ ఉన్నటువంటి అంశాలు. సో ముఖ్యంగా గత కొన్ని శ్లోకాలలో ఎప్పుడైతే యజ్ఞ ఆహుతులను సమర్పించగానే దక్షుడు మరి పవిత్రమైనటువంటి చిత్తంతో ఆయన సమర్పించగానే విష్ణు భగవానుడు దర్శనం అవ్వడము. సో ఆ విష్ణు భగవానుని దర్శనమైన తదుపరి అక్కడ ఉన్నటువంటి వారు ఒకరొకళ్ళుగా ఆ విష్ణు భగవానుని ప్రార్థనలు జరుపుతూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో అక్కడ మొదటగా దక్షుడు తన యొక్క ప్రార్థనలను ఆ భగవంతుడిని గురించి చేయడము, తదుపరి అక్కడ ఉన్నటువంటి ఋత్వికులు భగవానుతో ఆయన వారి యొక్క ప్రార్థనలను విన్నవించుకోవడము. సో ముఖ్యంగా వారు అందరూ కూడా చెప్తారు, అల్పజ్ఞులమైనటువంటి మేము ఆ వేదాలలో సూచించబడినటువంటి వాటికి అనురక్తులమై సో ఈ విధంగా పతనమై ఉన్నాము. సో కనుక మమ్మల్ని ఉద్ధరించండి అంటే ఇక వారి యొక్క శరణాగతులైనటువంటి స్థితిని చూస్తాం. ఆ తర్వాత అక్కడ ఆ సదస్సులో ఉన్నటువంటి సభాసదులు కూడా చెప్తారు, దుఃఖమయమైన జీవనంలో నెలకొన్నటువంటి వారందరికీ కూడా ఏకైక ఆశ్రయమైనటువంటి నీవు మరి ఈ బద్ధ జీవనము అనేటువంటి ఈ సంసార సాగరాల నుండి మరి బయటపడేటువంటి మార్గము మీరు తప్ప మాకు ఏమీ లేదు అన్నట్లుగా వాళ్ళంతా కూడా మేము ఈ మిమ్మల్ని మరిచిన కారణంగా ఈ శోకాగ్నిలో నిరంతరము పడి ఉన్నాము, మిథ్యా సుఖం అనేటువంటి ఎండమావులకు ఆకర్షితులమై ఉన్నాము. మరి అటువంటి మా మూర్ఖులను ఈ జన్మ మృత్యు వలయంలో తిరుగుతూ ఉన్నటువంటి వాళ్ళం మరి మేము ఎప్పుడు మీ యొక్క పాదపద్మాలను ఆశ్రయిస్తాము, ఎప్పుడు
మేము ఈ భవబంధనాల నుండి బయటపడతాము అని వారు, అలాగే ఇతరులను గురించి తదుపరి నిన్న చూసినటువంటి ఆ శ్లోకంలో ప్రభు మనకి చక్కగా వివరించినటువంటిది. ఆ శివుడు కూడా ఆ విష్ణు భగవానుని ప్రార్థించినటువంటివి. సో ముఖ్యంగా శివుడు, హే ప్రభు, నా మనసు చిత్తము సర్వదా నీ పాదపద్మముల యందే సంలగ్నమయ్యుండును. సర్వాభిష్ట ప్రదాయకము సర్వానుగ్రహ కారకమునైన అవి మరి పూజార్హములైనంద ముక్తులైనటువంటి మునుల చేత ఆరాధింపబడుతున్నాయంటూ ఆ భగవంతుని యొక్క పాదపద్మాల యొక్క ప్రాముఖ్యతను శివుడు చెప్తూ, ఆ భగవంతుని యొక్క పాదపద్మములో సర్వాభిష్ట ప్రదాయకము సర్వ అనుగ్రహక కారకములైనటువంటివి కనుకనే ముక్తులైనటువంటి మునులు వంటి అందరూ కూడా నీ యొక్క పాదపద్మాలను ఆశ్రయించి ఉంటారు. అట్టి నీ యొక్క పాదపద్మముల యందు మనసు సంలగ్నము కావించినందున నేను నా కర్మలను పవిత్రములు కావనుచు ఎవడైనా పలికినా దూషిస్తూ ఉన్నా నేను కలత చెందకున్నాను. ఎందుకంటే నేను నీ యొక్క పాదపద్మముల చెంతనే నేను ఆశ్రితుడనై శరణజొచ్చి ఉన్నటువంటి వాడను. కనుక వారి యొక్క నిందాపలాదాలను నేను పట్టించుకునకుండా, ఎందుకంటే సమస్త జీవుల ఎడ నీవు ఏ విధంగా అయితే కరుణ చూపుతూ ఉంటావో నేను కూడా వారిని ఆ విధంగానే క్షమించుచున్నాను అంటూ, ఎందుకంటే శివుడు వాస్తవానికి వారిని ఎవరిని కూడా విరోధిగా తీసుకోలేదు. కనుకనే వారందరికీ కూడా తిరిగి వారి వారి యొక్క స్థితులను యథావిధిగా యజ్ఞాన్ని కొనసాగించుటకు ఆయన వారందరికీ కూడా అవకాశం ఇచ్చినటువంటి వారు. సో కాబట్టి నేను వారందరినీ కూడా సరైనటువంటి మార్గంలో నీ యొక్క భక్తియుత సేవలో నిమగ్నమయ్యే విధంగా మందలించాను అన్నట్లు భావంతో ఆ శివుడు కూడా, ఎందుకంటే ముఖ్యంగా శివుడు ఇక్కడ చెప్పినటువంటి వాటిని బట్టి మనకి తెలుస్తూ ఉన్నటువంటిది, మరి భౌతిక స్థాయిలో ఉన్నంత వరకు కూడా ఈ భౌతికమైనటువంటి లౌకిక విషయాలలో నిమగ్నమై ఉన్నంత వరకు మనిషి ఈ మాయా బంధనాలలో త్రిగుణాత్మకమైనటువంటి ఈ మాయలోనే ఉంటాడు. కానీ ఎవడైతే భక్తి యోగమునందు స్థితుడై ఉంటాడో అటువంటి వానికి ఈ భౌతిక కర్మలు ఏమాత్రము ప్రభావితం కాదు. కనుకనే మొదట్లో అక్కడ శివుడు దక్షుడు ఆ విధంగా సభలో మాట్లాడుతున్నా ఆయన ఏమీ కూడా మాట్లాడకుండా మౌనంగా ఉండిపోయాడు. ఎందుకంటే ఆయన యొక్క భక్తి యోగ స్థితిలో నిమగ్నమై ఉన్నటువంటి వాడు కనుక. సో ఆ విధంగా మరి ఎవడైతే మనిషి శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్యమైనటువంటి ప్రేమయుత సేవలో పూర్తిగా నిమగ్నమై ఉంటాడో అటువంటి వాడు, అటువంటి భక్తుడు ఈ త్రిగుణముల కార్యాలకు ఎప్పుడు కూడా ప్రభావితుడు కాడు. కనుక అతడు ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్య శరణాలను పాదారవిందాలను ఆశ్రయించి ఆయన యొక్క సేవలోనే నిమగ్నమై ఉంటాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో ఆ విధంగా మరి శ్రీకృష్ణ భగవాన్ ప్రతి ఒక్కళ్ళు కూడా శ్రీకృష్ణ భగవానుడు శివుడు చెప్తున్నట్లుగానే శ్రీకృష్ణ భగవానుడితో తనకు గల నిత్య దివ్య సంబంధాన్ని మరవకుండా మనకి భాగవతం ఏ విధమైతుందో చెప్తుందో ఆ విషయాన్ని మనం ఇక్కడ చూస్తున్నటువంటి. సో ముఖ్యంగా శివుడు చెప్పినటువంటి అంశము ఆయన ఎల్లప్పుడూ కూడా కృష్ణ భక్తి భావన యందే నెలకొని ఉంటున్నాను అని. అలా కృష్ణ భక్తి భావన యందే నెలకొని ఉన్నటువంటి వాడు ఈ భౌతిక క్లేశాలన్నింటికీ కూడా దూరుడై ఉంటాడు అనేది ఆయన చెప్పినటువంటిది. సో ఈ త్రిగుణమయమైనటువంటి మాయ నుండి బయటపడడానికి కృష్ణ భక్తి రసభావననే ఖచ్చితమైనటువంటి మార్గము అని కూడా ఆయన తెలియచేస్తున్నట్లుగా మనకి ఇక్కడ ఆ శ్లోకం ద్వారా తెలిసినటువంటి. ఇక తదుపరి మనకు భృగువు తన యొక్క ప్రార్థనలను ఆ భగవంతుని గురించి తాను ఏమంటున్నాడో ఈ 30వ శ్లోకంలో మనం చూస్తూ ఉన్నటువంటిది. భృగురువాచ
యన్మాయయా గహనయాపహృతాత్మబోధా బ్రహ్మాదయ తనుభృతస్తమసి స్వపంతః నాత్మన్ శ్రితం తవ విదంత్యధునాపి తత్వం సోయం ప్రసీదతు భవాన్ ప్రణతాత్మ బంధుః. సో మరి ఇక ఆ భృగురువాచ అంటూ చెప్తున్న ఎవరు ఇదంతా కూడా ఇక్కడ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటివి. సో మరి ఆ మైత్రేయ ముని చెప్తున్నాడు, అయ్యా విదురుడితో, భృగు మహర్షి ఈ విధంగా ఆ అష్టబాహువులై అక్కడ ఉన్నటువంటి దర్శనమిచ్చినటువంటి ఆ విష్ణు భగవాను భృగు మహర్షి ఈ విధంగా స్తుతిస్తున్నాడయ్యా అంటూ చెప్తున్నారు. ఏమంటున్నాడట ఆ భృగు యన్మాయయా గహనయాపహృతాత్మబోధా బ్రహ్మాదయ తనుభృత తమసి స్వపంతః తన్మాత్ర శ్రితం తవ విదంత్యధునాపి తత్వం సోయం ప్రసీదతు భవాన్ ప్రణతాత్మ బంధుః. సో ఆ భృగు మహర్షి మరి అంటున్నాడు, ఓ దేవా, ఓ దేవదేవా, అత్యున్నతుడైనటువంటి బ్రహ్మదేవుణ్ణి మొదలుకొని, ఎందుకంటే ఈ భౌతిక జగత్తులో మరి అత్యున్నతుడుగా బ్రహ్మ చెప్పబడేటువంటిది బ్రహ్మలోకంలో. ఎందుకంటే జీవతత్వాలలో అత్యుత్తముడు బ్రహ్మ. ఎందుకంటే బ్రహ్మ సాధారణమైనటువంటి వాడేం కాదు. ఒక చిన్న తప అనేటువంటి పదాన్ని పట్టుకొని ఆయన అత్యున్నతమైనటువంటి స్థితికి ఆ తపస్సు చేస్తూ సో మరి ఆయన సృష్టి జరిపేటువంటి కార్యాన్ని పొందేటువంటి గొప్ప తపస్సు చేసినటువంటి వాడు. సో మరి కనుకనే ఆయన ఈ జీవతత్వాలలో అత్యున్నతుడిగా చెప్పబడేటువంటి ఆ బ్రహ్మదేవుడును మొదలుకొని, ఇక మనం సాధారణంగా చేసేటువంటి జీవుల్లో మనకి ఎక్కువగా గోచరించేట్లు చిన్న చీమలు అని చెప్తాం. అంటే ఆ చీమల్లో కూడా అతి చిన్నగా ఉండేటువంటి దాని వరకు తీసుకున్నట్లయితే ప్రతిదీ కూడా అంటే అత్యున్నతుడైనటువంటి జీవతత్వాలలో అత్యున్నతుడైనటువంటి బ్రహ్మదేవుడును మొదలుకొని సామాన్యమైనటువంటి చిన్న చీమ వరకు గల జీవులందరూ కూడా దాట శక్యము కాని మాయచే దుస్తరమైనటువంటి సో మరి అలా దాటచక్యము కానటువంటి మాయ ప్రభావితులై వారి నిజస్థితిని ఎరుగకున్నారు. ఏంటి మరి నిజస్థితి? వాస్తవానికి ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క అంశాలు కదా. భగవంతుడే సాక్షాత్తు భగవద్గీతలో చెప్పబడినటువంటి మమైవాంశో జీవలోకే అంటూ చెప్పబడినటువంటిది మనం చూస్తాం. మరి అటువంటి మరి ఏంటి ఆ భగవంతుడితో మనకున్న నిజస్థితి? ఆ భగవంతుడిని కేంద్రంగా మనము చేయవలసినటువంటిది. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తులోనికి వస్తూ ఉన్నామో ఈ త్రిగుణమయమైనటువంటి ఆ భగవంతుని యొక్క శక్తులలో ఒకటైనటువంటి ఆ మాయాశక్తి ఆవరించి, ఆ మాయ చేత ఆవరించబడి, త్రిగుణమయమైనటువంటి ఈ మాయ చేత ఆవరించబడి మన యొక్క నిజమైనటువంటి స్థితిని తెలుసుకోలేకుంటాము. అదే భృగు మహర్షి ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఓ దేవదేవ, అత్యున్నతుడైనటువంటి బ్రహ్మదేవుడు కూడా, ఎందుకంటే బ్రహ్మదేవుడు కూడా ఒక్కోసారి మరి ఆ భగవంతుని యొక్క మాయలో పడిపోయేటువంటి పరిస్థితులు ఉండేటువంటిది కదా. సో బ్రహ్మ విషయంలో కూడా ఎన్నో మరి చూస్తాం మనం. అందుకే ఇక్కడ భృగు మహర్షి చెప్తూ ఉన్నాడు, ఓ దేవదేవా, అత్యున్నతుడగు బ్రహ్మదేవుడును మొదలుకొని సామాన్యమైనటువంటి చీమ వరకు గల సమస్త జీవులందరూ కూడా దుస్తరమగు నీ యొక్క మాయ చేత ప్రభావితులయ్యి వారి యొక్క నిజమైన స్థితిని ఎరుగకున్నారు. ఏంటి మరి నిజస్థితి? ఆ భగవంతుని యొక్క భక్తియుత సేవలో
కృష్ణ భక్తి రసభావనలో నిమగ్నమై ఉండడమే ప్రతి జీవుని యొక్క స్థితి. ఎలాగైతే శివుడు అంతకుముందు చెప్తున్నట్లుగా తన యొక్క స్థితిని ఆయన చెప్పుకున్నారు కదా. సో అలా ఉండడమే ప్రతి జీవుడి యొక్క స్థితి. కానీ ప్రతి ఒక్కడు కూడా ఏమైంది, ఈ దేహాన్నే తానుగా భావించి ఈ దేహాత్మ భావనను కలిగి ఉండి తమస్సులో మునిగిపోతూ ఉన్నారు అని చెప్తున్నాను. సో మరి అందుకే ఇక్కడ బ్రహ్మాదయ తనుభృత తమస్సి స్వపంత అంటూ చెప్పబడుతుంది 2వ లైన్ మనకి. ఇక్కడ బ్రహ్మాదయ అంటే బ్రహ్మ మొదలైనటువంటి వారు, అంటే బ్రహ్మ మొదలుకొని చిన్న జీవుడు వరకు కూడాను మరి ఈ దేహదారులందరూ కూడా, ఈ దేహాన్ని ధరించి ఉన్నటువంటి వీళ్ళందరూ కూడా తమసి స్వపంత ఆ తమో గుణంలో నిద్రిస్తూ ఉన్నటువంటి పరిస్థితి. సో మరి కానీ మరి వాస్తవానికి వాస్తవం ఏంటి, నీవు ప్రతి జీవుడు యొక్క హృదయంలో ఉన్నటువంటి పరమాత్ముడవు కదా. ఇక్కడ అందుకే చెప్తున్నటువంటి ఆత్మన్ ఆశ్రిత, ఇక్కడ శ్రితం అంటే జీవుని యందు నిలిచి ఉన్నటువంటి ఆత్మన్ శ్రితం. తవ అంటే నిన్ను, ఆ దేవదేవుడు అయినటువంటి నిన్ను, నువ్వు పరమాత్మ రూపంలో ప్రతి జీవుని యొక్క హృదయంలో ఉన్నటువంటి విదంతి అంటే ఎరుగుటం, నా విదంతి వెరుగలేకుంటున్నారు వీళ్ళు. ఈ జీవుడు యందు నీవు ఏ విధంగా హృదయాలు నిలిచి ఉన్నావో దాన్ని తెలుసుకోలేనటువంటి స్థితిలో ఉన్నారు. సో మరి కానీ అందుకే అంటున్నాడు, ఎల్లరూ దేహాత్మ భావననే కలిగి ఉండి తమస్సులో మునిగి ఉన్నారు. ప్రతి జీవుని యందు ఏ రీతి నీవు పరమాత్మ రూపంలో వసింతువో వారు ఎరగజాలకున్నారు. అంతేగాకుండా నీ యొక్క పూర్ణ స్థితిని సైతము వారు అవగతం చేసుకొనజాలకున్నారు. కానీ శరణ నొందిన వారలకు నీవు నిత్య బంధువు రక్షకుడవై ఉన్నావు. కనుకనే మా ఎడ కరుణ చూపి అపరాధములన్నింటినీ క్షమింపుము. ఎందుకంటే ఇప్పుడు మేము అందరము మీకు శరణజొచ్చుతూ ఉన్నాం. ఎందుకంటే అంతకు ముందు నుంచి ఋత్వికులు, సభాసదులు అందరూ మరి ఆయనకు ఇప్పుడు వారి యొక్క స్థితి, వారు చేసుకున్నటువంటి ఆ తప్పులను తెలుసుకుని వారు ఆ భగవంతునికి శరణజొచ్చారు. కనుక మమ్మల్ని ఆ అపరాధాలన్నింటినీ, మేము జరిపినటువంటి అపరాధాలన్నింటినీ మమ్మల్ని క్షమించుము అని ఆయన మరి ఆ భృగువు తన యొక్క ఆవేదన, అంటే తను పతనమైన తన స్థితికి కారణమైనటువంటి వాటి గురించి ఆయన అక్కడ వచ్చినటువంటి అష్టబాహు ఆదినారాయణుడైనటువంటి ఆ విష్ణువుని ఆయన వేడుకుంటూ ఉన్నటువంటి విషయాన్ని మనము ఈ శ్లోకంలో చూస్తూ ఉన్నాం. అలాగే ఇక శ్రీల ప్రభుపాదుల వారు మనకి వివరణం ఇస్తూ ఉన్నారు. దక్ష యజ్ఞమునందు బ్రహ్మ రుద్రులతో సహా తమలో ప్రతి ఒక్కరూ చూపినట్టి సిగ్గుమాలిన స్వభావమును గూర్చి భృగుముని ఎరిగియుండెను. ఎందుకంటే మరి వాస్తవానికి అక్కడ బ్రహ్మ తన యొక్క పుత్రుడు దక్షుడికి అలాంటి అవకాశాలు ఇచ్చినప్పుడు ఆయనకు సరైనటువంటి మార్గనిర్దేశకం చేయవలసినటువంటి వాడు చేయలేదు. సరే, రుద్రుడు, శివుడు చాలా వరకు అప్పటి వరకు ఓపికగా ఉన్నాడు. కానీ ఒకానొక సమయంలో కోపంతో తన జఠలం నుండి ఒక ఎంట్రుకను తీసేసి వీరభద్రుడిని సృష్టించి మొత్తం నాశనం చేసినటువంటిది. సో కాబట్టి అందరూ కూడా ఇక్కడ అపరాధాలు చేసినట్లుగానే భావించబడుతూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు వారి యొక్క వివరణంలో చెప్తూ ఉన్నారు, దక్షుడు
చేస్తూ ఉన్నటువంటి ఈ యజ్ఞంలో అక్కడ స్థితులై ఉన్నటువంటి వారందరూ కూడా ప్రతి ఒక్కరూ కూడా వారి వారి యొక్క స్థితులను మరిచి ప్రవర్తించినటువంటి విషయాన్ని ఇప్పుడు భృగువు అర్థం చేసుకొని ఉన్నాడు. కనుకనే ఈ విధంగా భృగువు ఆ దేవదేవుణ్ణి ప్రార్థిస్తూ ఉన్నాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. అందుకే అంటున్నారు ఇంకా శ్రీల ప్రభుపాదులు, బ్రహ్మ రుద్రులతో సహా ఎల్లరును దేహాత్మ భావనలోనే మాయలోనే ఉన్నారు అని అతడు బ్రహ్మదేవుని, ఎందుకంటే బ్రహ్మదేవుడు భౌతిక జగమునందలి జీవులలో ప్రముఖుడుగా చెప్తున్నాడు. అంతే కదా, ఈ భౌతికమైనటువంటి జీవులలో మరి ఆయన పేరును ప్రస్తావించడం బ్రహ్మ ఆది అని మొత్తాన్ని కలుపుకొచ్చాడు. అలా బ్రహ్మాది అంటూ మొత్తాన్ని కలపడం వల్ల ఆ భృగువు యొక్క ఉద్దేశాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. సో అలా ఆ బ్రహ్మదేవుని యొక్క పేరుని ప్రస్తావించడం ద్వారా బ్రహ్మ రుద్రాదులతో సహా అక్కడ ఉన్నటువంటి ప్రతి ఒక్కరూ కూడా కొంత దేహాత్మ భావనలోనే మాయలోనే ఉండిపోయారు అనేటువంటిది ఆ భృగువు చెప్పదలుచుకున్నాడు అని చెప్తున్నారు. ఎందుకంటే మరి ఆ మాయకు పరమైనటువంటి వాడు ఒక విష్ణువే అక్కడ ఉన్నటువంటి వాళ్ళలో. ఎందుకంటే ఆ విష్ణు మాయ ఆయన దానన్నిటికీ కూడా ఈ పరమైనటువంటి వాడు కదా. సో మనకి వేదాల్లో కూడా ఈశోపనిషత్తులో కూడా చెప్పబడినటువంటిది మాయలో ఉన్నప్పటికీ కూడా ఆయన దానికి పరమైనటువంటి, అంటే దాన్ని సృష్టించినటువంటి వాడు ఆయన అయినప్పటికీ కూడా దానికి పరుడుగా ఆయన ఉన్నటువంటి వాడు. లోపల బయట ఉన్నవాడు, అతి దగ్గరగా ఉన్నవాడు, అతి దూరంగా ఉన్నటువంటి వాడు ఆ భగవంతుడు. సో కనుకనే మరి ఈ భౌతిక తత్వాలన్నిటికీ కూడా పరమైనటువంటి వాడు ఒక విష్ణువు తప్ప మరెవరూ కాదు అనేది ఆ భృగువు యొక్క భావన అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి. సో మనుషుడు దేహాత్మ భావనలో ఉన్నంత వరకు పరమాత్ముని లేదా దేవదేవుడిని అవగతం చేసుకొనడం అనేటువంటిది మిగుల కష్టతరం. ఎందుకంటే ఎంతవరకైతే ఈ దేహాత్మ భావనలో నాది నేను, ఈ దేహం నేను అనేటువంటి భావనలలో మనం ఉన్నంత వరకు కూడా ఆ భగవంతుని, ఆ పరమాత్ముని తెలుసుకోవడం అనేటువంటిది కష్టంతో కూడుకున్నటువంటిది. మరి అందుకే ఎందుకంటే ఇక్కడ ముఖ్యంగా ఇంకొక విషయాన్ని కూడా చెప్తున్నారు. భృగువు తనను బ్రహ్మదేవుని కన్నను గనుడను కాను అని విషయాన్ని అతడు క్లియర్గా ఎరిగి ఉన్నటువంటి స్థితిని, తన యొక్క స్థితిని కూడా ఆయన చెప్పుకుంటున్నాడు. కనుకనే ఆయన అపరాధులలో ఒకటిగానే తనను జమ కట్టుకున్నాడు. అక్కడ చేసినటువంటి అపరాధ దక్ష యజ్ఞంలో జరిగినటువంటి అపరాధంలో ఆ అపరాధాలకు కారకులైనటువంటి వాళ్ళలో తనను కూడా ఒకటిగా తాను తెలుసుకున్నటువంటి స్థితి ఇప్పుడు భృగువుది అని చెప్తున్నారు. అజ్ఞానులకు ప్రకృతి ప్రభావమున గల తమ అనిత్య స్థితిని అంగీకరించుట తప్ప వేరొక్క మార్గమే లేదు. అంతే కదా, ఎందుకంటే ఆ అజ్ఞానాన్ని మనము అంగీకరించినప్పుడు, ఆ భగవంతునికి శరణజొచ్చినప్పుడు, ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించినప్పుడే కదా మరి ఆ అజ్ఞాన అంధకారం నుండి బయటపడేటువంటిది. సో ఆ భగవంతుడు, భగవంతుని యొక్క ప్రతినిధిగా గురువు మరి ఈ అజ్ఞాన అంధకారం నుండి మనల్ని బయటపడేసేటువంటిది. సో కనుక మరి అలాగే మనకి చెప్తుంటారు శ్రీల ప్రభుపాదులు, శరణాగతికి ముందు మనలో ఉండేటువంటి అజ్ఞానాన్ని, మనలో ఉండేటువంటి ఇదిని మనం ఒప్పుకోవాలి. లోపాలను, మనలో ఉన్నటువంటి లోపాలను ఒప్పుకున్నప్పుడే శరణాగతి చేయగలిగేటువంటి. సో ఇక్కడ భృగువు కూడా అదే చేస్తూ ఉన్నటువంటిది మనకి తెలుస్తూ ఉన్నది. సో తాను వారి యొక్క మనం చేయవలసింది మన యొక్క అనిత్యమైనటువంటి స్థితిని అంగీకరించడం తప్ప మనకు మనంగా ఏదో చేస్తాము అంటే ఇది కూడా జరిగేటువంటిది కాదు. అదే చెప్తున్నాను, మన యొక్క అనిశ్చయమైనటువంటి స్థితిని అంగీకరించడం తప్ప వేరొక మార్గమే లేదు.
కనుక విష్ణు భగవానునికి శరణజొచ్చి క్షమార్పణ వేడుకోవడమే దానికి పరిష్కారము. ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడమే దానికి మరి ఈ భవబంధనాల నుండి బయటపడడానికి, ఈ తమో రజోగుణాల నుండి బయటపడి సత్వస్థితికి, శుద్ధస్తత్వస్థితికి, తదుపరి ముక్త స్థితికి, తదుపరి ఆ భగవంతుని యొక్క భక్తియుత సేవకు కారణం అవుతుంది. సో మనుజుడు దేహాత్మ భావనలో ఉన్నంత వరకు పరమాత్మ లేదా దేవదేవుణ్ణి అవగతం చేసుకోవడము చాలా కష్టము అని చెప్తున్నారు. చెప్పి మరి అలాగే తనను అపరాధుల్లో ఒకటిగా కలుపుకొని మరి బద్ధజీవులు అంటే అజ్ఞానంలో ఉన్నటువంటి బద్ధజీవులందరూ కూడా, ఎందుకంటే ఇక్కడ ఉన్నటువంటి జీవులను మనం బద్ధజీవులు ముక్తజీవులుగా చెప్తాం. అజ్ఞానులు మరియు జ్ఞానాన్ని పొందినటువంటి వాళ్ళుగాను, జ్ఞానాన్ని పొందినటువంటి ముక్త జీవులు భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండేటువంటి వారు. సో కనుక ఈ ప్రకృతి ప్రభావమున వారి యొక్క అనిశ్చయమైనటువంటి స్థితిని అంగీకరించాలి అని చెప్తున్నారు. కనుకనే విష్ణు భగవానుని శరణజొచ్చి క్షమార్పణ వేడుకోవడమే మరి దానికి ఆ అనిశ్చయమైనటువంటి స్థితి నుండి బయటపడడానికి గల ఏకైక మార్గము అని చెప్తున్నారు. మరి అటువంటి దాని యందు మనిషి ఏ కొంచెమైనా కించిత్తు కూడా తన యొక్క స్వశక్తిపై ఆధారపడక, అంటే నేనేదో చేసుకోగలను, నేను దీని నుండి బయటపడగలను అనేటువంటిది కాకుండా భగవంతునిపై ఆధారపడి మన ప్రయత్నం చేయాలని చెప్తాం. సో తన స్వశక్తిపై ఆధారపడక, సో మరి తారణకై ఉద్ధరణ కోసమై ఆ దేవదేవుని యొక్క నిర్హేతుకమైనటువంటి కరుణపైనే ఆధారపడాలి అని చెప్తూ ఉన్నారు. కృష్ణ భక్తి రసభావితుని పూర్ణత్వ స్థితి అది అని చెప్తున్నారు. ఆ భగవంతునికి పరిపూర్ణముగా శరణజొచ్చడమే కృష్ణ భక్తి రసభావితుని యొక్క పరిపూర్ణమైన స్థితి అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మరి భగవంతుడు చెప్తారు కదా, సుహృదం సర్వభూతానాం, నేనందరికీ కూడా మంచి మిత్రుడే అని చెప్తారు. కానీ ఎవరైతే ఆయనను శరణజొచ్చుతారో, ఎందుకంటే ఆయన ఎవరిని ద్వేషించడు, ఎవడి ఎడా పక్షపాతి కాదు, కానీ ఆయనను కావాలనుకుని వారి నుండి ఆ బంధనాల నుండి తనతో సంబంధాన్ని ఏర్పరచుకోవాలనుకున్న వారితో ఆయన సంబంధాన్ని ఏర్పరచుకుంటారు. ఎందుకంటే ఆయనతో పక్షపాత ధోరణి లేదు కనుక. ఎవరైతే ఆయన్ను ఆశ్రయిస్తూ ఉన్నారో మరి ఆ మిత్రత్వం ఏదైతే ఉందో ఆయన శరణాగతులైనటువంటి వారి ఎడ ఇంకా ఆ విశేషంగా మిత్రత్వాన్ని చూపుతాడు అని చెప్తున్నారు. అంటే ఆయన యొక్క మెర్సీ కరుణని విశేషంగా ఆయనకు శరణాగతులైనటువంటి ఆయన యొక్క భక్తుల ఎడ చూపెడతారు అని చెప్తున్నారు. అందుకే కదా భక్త వత్సలుడుగా ఆ భగవంతుడు తన భక్తుల కోసం ఏదైనా చేయడానికి రెడీగా ఉండేటువంటి. సో కనుకనే బద్ధ జీవుడు తానేదో చేస్తూ ఉన్నాను, ఏదో యజ్ఞ యాగాదులు అని కాకుండా ఆ భగవంతునికి శరణాగతుడై ఉండటమే సరళమైనటువంటి విధానము. అదే ఆ జీవుడిని భవబంధనాల నుండి బయటపడవేయడానికి ఉన్నటువంటి మార్గము. సో అలా ఆ భగవంతునికి శరణాగతి ఉండే సరళమైనటువంటి విధానాన్ని అనుసరించినటువంటి వాడిని ఈ భవబంధనము నుండి బయటపడేసేటువంటి ఆ దేవదేవుడు బయటపడవేస్తాడు. అతడికి సమస్త రక్షణను వసగగలుగుతాడు ఆ భగవంతుడు అంటూ చెప్తున్నటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరైనా ఏవైనా యాడ్ చేయదలుచుకుంటారు? హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్. హరే కృష్ణ మాతాజీ. నాకు అంటే సందేహమా అంటే చెప్పలేను, అది అంటే నాకు ఉన్నది నివృత్తి చేసుకోవడానికే అడుగుతున్నాను. ఇప్పుడు శివుడు
విష్ణు ధ్యానంలో ఉండడం గుర్తించకుండా అహంభావంతో దక్షుడు అవమానించడం వల్ల అది అపరాధం కింద